తలపాగా చుట్టడం రాక తల వంకర అన్నాడట. ఈ సామెతకు అర్థం ఏమిటంటే పని చేతకాక కప్పిపుచ్చుకోవడానికి ఎదుటివారిపై లేదా వస్తువులపై సాకులు చెప్పడాన్ని ఈ సందర్భంలో ఈ సామెత వాడతారు. ఇలాంటి సామెతలు, పొడుపు కథల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. బాయ్ ఫ్రెండ్స్. శుభం పలకరా పెళ్లి కొడక అంటే పెళ్లి కూతురు ముండ ఎక్కడున్నాదన్నాడట. ఈ సామెతకి అర్థం ఏమిటంటే ఎవరో మంచి మాట చెప్పమంటే దానికి సంబంధం లేని మాటలు మాట్లాడితే అది సరైంది కాదు. ఇలాంటి సామెతలు, పొడుపు కథల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. బాయ్ ఫ్రెండ్స్. తాటి చెట్టు కింద మజ్జిగ తాగినా కళ్ళే అంటారు. ఈ సామెతకు అర్థం ఏమిటంటే అనుమానాస్పదమైన ప్రదేశంలో మనం మంచి పని చేసినా లోకం దాన్ని తప్పుగానే అర్థం చేసుకుంటుంది. అందుకే మనం ఎక్కడ ఎలా ఉన్నామనేది చాలా ముఖ్యం. ఇలాంటి సామెతలు, పొడుపు కథల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. బాయ్ ఫ్రెండ్స్. యథార్థవాది లోక విరోధి. ఈ సామెతకు అర్థం ఏమిటంటే నిజం మాట్లాడేవాడికి లోకంలో శత్రువులు ఎక్కువగా ఉంటారు. కఠినమైన సత్యాన్ని జనాలు భరించలేరు కాబట్టి మొహమాటం లేకుండా నిజాయితీగా ఉండేవారిని లోకం వ్యతిరేకిస్తుంది. జోగి జోగి రాసుకుంటే బూడిద రాలింది. ఈ సామెతకు అర్థం ఏమిటంటే పనికిరాని వారితో స్నేహం చేసినా, అనుభవం లేని వారితో కలిసి పనిచేసినా ఫలితం శూన్యం అని చెప్పే సందర్భంలో ఈ సామెతని వాడతారు. ఇలాంటి సామెతలు, పొడుపు కథల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని మాకు సపోర్ట్ చేయండి. బాయ్ ఫ్రెండ్స్.